హాయ్ హలో వెల్కమ్ టు మీ తెలుగమ్మాయి శాంతి. ఫ్రెండ్స్ ఎలా ఉన్నారు, బాగున్నారా? నేనైతే చాలా బాగున్నానండి. బార్స్ ఎలా ఉన్నాయి? బ్లాక్ బార్స్ బాగున్నాయి కదా, చాలా చాలా బాగున్నాయండి. అప్పుడే మళ్ళీ నెక్స్ట్ వీడియో అనేది షూట్ చేసుకున్నాను. ఒక 2 minutes ఆగాక, 2 minutes కాదండి, హాఫ్ అన్ అవర్ ఆగాక. ఓకే, ఇప్పుడు వీడియో ఏంటంటే కనుక, ఇవన్నీ ఏంటంటే కనుక మనము క్లీన్ చేసినప్పుడు బ్రోకెన్ అయిపోయినాయి, అలాగే మనకి పార్సల్ వచ్చినప్పుడు బ్రోకెన్ అయిపోయినాయి అన్నీ ఉన్నాయండి. అవన్నీ క్లీన్ చేసుకుని పక్కన పెట్టుకున్నాను. ఇవి ఏం చేస్తున్నానంటే, నేను అప్పుడప్పుడును అటు వెళ్ళినప్పుడు ఇటు వెళ్ళినప్పుడు క్లీన్ చేసుకుని ట్రై చేసేసుకున్నాను. తింటూ వస్తున్నాను అనమాట. చాలా మట్టుకు అయిపోయినాయి. వీటిని కూడా ఒక వీడియో షూట్ చేద్దామనేసి ఇంకా ప్లాన్ చేశాను అనమాట. ఓకే అండి, వీడియోని స్టార్ట్ చేసేస్తున్నాను. చిన్న రిక్వెస్ట్, వీడియో స్టార్ట్ చేసే ముందు ఏంటనుకుంటున్నారా, మీలో ఎవరైనా మన ఛానల్ కొత్తగా చూస్తూ ఉంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. ఎందుకంటే నేను పెట్టే ప్రతి వీడియో మీరు మిస్ అవ్వకుండా ఉంటారు. మీకు నచ్చుతుందని తెలుసు. ఆల్రెడీ మనకి సబ్స్క్రైబర్స్ ఎంతమంది ఉన్నారో వ్యూస్ కూడా అంతే వస్తూ ఉన్నాయన్నమాట. ప్లీజ్ ఇంకా కొత్త వారికి ఎవరికైనా వీడియోస్ నచ్చితే కనుక ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మీరు ఒకవేళ కొత్తగా ఇప్పుడే వచ్చి ఉంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకుని వీడియో అనేది కంటిన్యూ చేయండి. ఓకే, అసలు నిజంగా మనము బిగ్ ఐటమ్స్ ఇష్టపడుతూ ఉంటాం, కానీ తినడానికి మాత్రం ఇలాంటి చిన్న చిన్నవి బాగుంటాయండి. ఎందుకంటే ఇవన్నీ బిగ్ ఐటమ్స్ అనుకో, మనం ఇలా కొరుక్కున్నప్పుడు ఎవరైనా చూస్తూ ఉంటారు. అది నేను ఇలా చేతితో తీసుకుని వెళ్ళిపోయి నడుస్తూ కూడా జస్ట్ అలా పెట్టేసుకోవచ్చు అనమాట. అందుకని చెప్తున్నాం, సూపర్ ఉందన్నమాట. దీంట్లో రెడ్, బ్లాక్, ఎల్లో అన్నీ ఉన్నాయండి దీంట్లో.
సూపర్ ఉన్నాయండి బ్రోకెను. ఇవన్నీ మిక్స్డ్ కలర్స్ అండి, రెడ్, వైటు, బ్లాక్ ఉన్నాయన్నమాట. దీంట్లో ఎల్లో కూడా ఉంది. సూపర్గా ఉన్నాయి. ఇలా తినడం వల్ల ఈజీగా తినేచ్చు అనమాట. మనం నోట్లో వేసుకుని తినేచ్చు, కొరకక్క లేకుండా ఈజీగా దాన్ని ఇరగొట్టుకొని తినడం కంటే ఇలా తినడం చాలా బాగుంది. మీకు ఎలా అనిపించింది, నచ్చిందా? నచ్చితే కనుక ప్లీజ్ లైక్ చేసుకోండి. లైక్ చేసుకుని వీడియో అనేది కంటిన్యూ చేయండి. ఓకే, ఇంతవరకు అయితే వీడియో చూసినందుకు అందరికీ ధన్యవాదాలు. థ్యాంక్ యూ ఫర్ వాచింగ్. ఓకే, నేనైతే చాలా కడిగానండి, కాకపోతే అలా వెళ్తూ ఇలా వెళ్తూ తినేసిన గురించి ఇన్ని వచ్చినాయి అనమాట. ఓకే, వీడియో ఎండ్ వరకు చూసినందుకు అందరికీ వందనాలు. బాయ్.